Namo Venkatesaya Adhyatmika Viseshalu Swagatam Munduga Pradhanamsalu Srivari Brahmotsavalaku Mukhyamantrini Ahvaninchina TTD Chairman Evolu Tadepallilo Jagan Mohan Reddiki Brahmotsavala Patrikanu Andajesina Adhikarulu Tiruchi Sevalu Rukmini Satyabhama Sameta Pabda Saradhi Swami Darsanam Tirupati Govinda Rajaswami Alayamlo Rohini Nakshatrotsavam TTD ex officio member ga Chevireddi Pramana Svikaram Maro Iddaru Pramukulu TTD Board Sabhyulaga Badhyatala Svikarana Adhyatmika Grandhala Dwara Hindu Dharma Prachara Vyapti Andarini Akatukuntuna TTD Adhyatmika Dharmika Prachuranalu Pracheka Kadhanam September 30va tedi nunchi October 8va tedi varaku Angaranga Vaibhavanga Jaragununa Tirumala Srivari Salakatla Brahmotsavalaku Vicheyalsindiga Andhra Pradesh Rashtra Mukhyamantri YS Jagan Mohan Reddiki TTD Dharma Kartala Mandali Adhyakshulu YV Subbareddy EVO Anil Kumar Singhal Ahvana Patrikanu Andajesaru ఈ మేరకు కృష్ణా జిల్లా తాడేపల్లిలోని ముఖ్యమంత్రి నివాసంలో జగన్ మోహన్ రెడ్డిని కలిసిన టీటీడీ చైర్మన్ ఈవో స్వామివారి బ్రహ్మోత్సవాలకు సీఎం ను ఆహ్వానిస్తూ ఉత్సవాల పత్రికను శ్రీవారి తీర్థ ప్రసాదాలను అందజేశారు ఈ సందర్భంగా ముఖ్యమంత్రి జగన్ మోహన్ రెడ్డికి టీటీడీ చైర్మన్ ఈవోలు బ్రహ్మోత్సవాలు భక్తులకు కల్పిస్తున్న ఏర్పాట్లను వివరించారు ఈ కార్యక్రమంలో టీటీడీ తిరుమల ప్రత్యేక అధికారి ఏవి ధర్మారెడ్డి తదితరులు పాల్గొన్నారు Tirupati Loni Sri Govinda Rajaswami Vari Alayamlo, Senivaram, Rohini Nakshatra Vedukalanu Ghananga Nirvahincharu. Sri Krishnuni Janma Nakshatramaina, Rohini Nakshatrani Puraskarinchukoni, Alayamlo, Prati Nela, Sri Rukmini Satyabhama Sameta, Pardha Saradhi Swami Valaku, Unjal Seva Tiruchi Utsavani Nirvahinchadam, Anavaiti. Indulo Bhaganga Senivaram Sayantram, Alayamlo Bangaru Tiruchipai, Rukmini Satyabhama Sameta, Pardha Saradhi Swami Vari Utsavamurtulanu Kolavadechi, Sobhai Mananga Alankarinchi. Unjal Mandapanlo Kolavadecharu Anantaram Mela Talalu Mangala Vaidyara Naduma Swami Vari Tiruchi Utsavanni Alaya Nalugu Mada Veedhullo Uregincharu Bhaktulu Swami Ammavarlanu Darshinchukoni Karpura Nirajanalu Samarpincharu Varusaga Kurustunna Varshalato Tirumala Girulu Sobhilutunnayi Prakruti Mata Pachchani Soyiganto Polakintalu Pedutondi Tirumala Modati Ghat Roadloni Malvadi Gundam Jalapata Savadulato Kanuvindu Chestondi Tirumala Nunchi, Tirupatiki Vache Bhaktulu, Malvadi Gundam Vadda, Paravallu Tokutu Pravahistunna Jalapata Soyagani Vikshinchi, Parvasistunnaru. Akkade, Tama Kutumba Sabhyulu, Snehitulato, Photolu Digi, Prakruti Andalanu Aswadinchi, Tama Swasthalalaku Payanamavutunnaru. Tirumala Srivari Alayamlo, Senivaram, Paluvuru Pramukhulu, TTD Board Sabhyuluga, Pramana Swikaram Chesaru. Virilo, TTD Board ex officio member ga, Toda Chairman, Dr. Chevireddy Bhaskareddy, TTD Board member luga, Chennai ki chendina Krishnamurthy Vaidyanathan, AP ki chendina Srimati Vemireddy Prashantilu unnaru. TTD Board ex officio member ga, Senivaram Udayam, Toda Chairman, Dr. Chevireddy Bhaskareddy, Pramanam Chesaru. Munduga Kutumba Sabhyulato Kalisi, Tirumala Srivarini Darshinchukunna Bhaskareddy, Anantaram, Sampradaya Ritilo, Badhyatalu Chepattaru. Srivari Darsananantaram, Ranganayaka Mandapamlo, Panditulu Chevireddiki, Vedashirvachanam Palakaga, Tirupati JEO, P. Basant Kumar, Swamivari Tirtha Prasadalu Andajesaru. ఈ సందర్భంగా ఆయన మాట్లాడుతూ శ్రీవారి సేవలో పనిచేసే అవకాశం మళ్ళీ రావడం సంతోషంగా ఉందన్నారు దేవుడి ముందు ఏదైతే ప్రమాణం చేశానో అదే విజ్ఞతతో నా శక్తి లోపం లేకుండా స్వామివారి సేవ చేసుకుంటానని చెవిరెడ్డి పేర్కొన్నారు శ్రీమన్నారాయుడు శ్రీ వెంకటేశ్వర స్వామి లో పనిచేసే అవకాశం ఆ భాగ్యం కలిగించను చాలా ఆనందంగా ఉంది గతంలో రెండు పర్యాయాలు ఆ భగవంతుడు అవకాశం ఇచ్చి మరల అవకాశం కూడా మూడోసారి కూడా పాలకమండలి సభ్యుడిగా నిజంగా కూడా చాలా సంతృప్తిగా ఉంది ఖచ్చితంగా నా విజ్ఞత మేరకు నా శక్తి మేరకు నేను ఏదైతే
భగవంతుని సమక్షంలో ప్రమాణం చేశాను. ఆయన అప్పగించిన బాధ్యతను సక్రమంగా నిర్వర్తిస్తానని, అది ఖచ్చితంగా నా ప్రయత్నంలో లోపం లేకుండా అది నిర్వర్తించడానికి నా శక్తి మేర ప్రయత్నిస్తానని ఖచ్చితంగా మీ ద్వారా తెలియజేసుకుంటున్నాను. టీటీడీ బోర్డు మెంబర్లుగా చెన్నైకి చెందిన కృష్ణమూర్తి వైద్యనాథన్, ఏపీకి చెందిన శ్రీమతి వేమిరెడ్డి ప్రశాంతిలు శనివారం ప్రమాణ స్వీకారం చేశారు. ముందుగా కుటుంబ సభ్యులతో కలిసి శ్రీవారిని దర్శించుకున్న వీరు అనంతరం స్వామివారి ఆలయంలో బోర్డు మెంబర్లుగా బాధ్యతలు చేపట్టారు. ఆపై రంగనాయక మండపంలో పండితులు వేదాశీర్వచనం పలకగా టీటీడీ తిరుపతి జేఈఓ పి బసంత్ కుమార్ శ్రీవారి తీర్థ ప్రసాదాలు అందజేశారు. I'll be most grateful and thankful to the Honorable PM, Prime Minister Narendra Modi ji, and Home Minister Amit Shah ji, and his family, and especially the Andhra CM. And I'm very glad to, I'm pleasure to work as a TTD member in the second time. And we want to encourage the blood donor. I will already given the proposal when I was the board member. Now I will again pressurize and I will get it done, I think so, in the blessing of Balaji. Namo Venkateshaya. కలియుగ వైకుంఠమైన శ్రీ వెంకటేశ్వర స్వామి సన్నిధిలో స్వామివారికి సేవ చేసుకునే అవకాశం నాకు కలగడం నా పూర్వజన్మ సుకృతంగా భావిస్తున్నాను. ఈ అవకాశాన్ని నాకు కల్పించిన గౌరవ శ్రీ ముఖ్యమంత్రులు శ్రీ జగన్మోహన్ రెడ్డి గారికి ధన్యవాదాలు తెలుపుకుంటున్నాను. మాకు వచ్చిన ఈ అవకాశంతో టీటీడీ బోర్డు సభ్యురాలిగా టీటీడీ ప్రతిష్టని పెంచే విధంగా పనిచేస్తానని, సామాన్య భక్తులకి అన్ని సౌకర్యాలు సకల సౌకర్యాలు కలిగి వాళ్ళకి దర్శన భాగ్యం కలిగిస్తానని, అందరి సహకారంతో అది నెరవేరుస్తానని నేను అనుకుంటున్నాను. ఈ కార్యక్రమంలో రాజ్యసభ సభ్యులు వేమిరెడ్డి ప్రభాకర్ రెడ్డి, ప్రభుత్వ విప్ చెవిరెడ్డి భాస్కర్ రెడ్డి తదితరులు పాల్గొన్నారు. తిరుపతిలోని ఆర్ఎస్ గార్డెన్స్ లో ఉన్న శ్రీ గురు రాఘవేంద్ర స్వామి మఠాన్ని శనివారం శ్రీ వెంకటేశ్వర భక్తి ఛానల్ డైరెక్టర్ చైర్మన్ పృథ్వీరాజ్ బాలిరెడ్డి సందర్శించారు. ఈ సందర్భంగా మూల బృందావనానికి పెరటాసి మాసం శనివారం సందర్భంగా అర్చకులు ప్రత్యేక అలంకరణలతో విశేష పూజలు జరిపారు. ఈ పూజల్లో పాల్గొన్న పృథ్వీరాజ్ బాలిరెడ్డికి రాఘవేంద్ర మఠం నిర్వాహకులు అర్చకులు శాలువాతో ఘనంగా సత్కరించి తీర్థప్రసాదాలు అందజేశారు. తమిళనాడులోని చెన్నై టీటీడీ సమాచార కేంద్రం స్థానిక సలహా మండలి చైర్మన్గా ఏజే శేఖర్ శనివారం బాధ్యతలను స్వీకరించారు. ముందుగా సమాచార కేంద్రంలోని శ్రీ వెంకటేశ్వర స్వామివారిని దర్శించుకుని పూజలు నిర్వహించారు. అనంతరం సమాచార కేంద్రంలో సలహా మండలి నూతన చైర్మన్గా పదవి బాధ్యతలు చేపట్టారు. టీటీడీ ధర్మకర్తల మండలి ప్రత్యేక ఆహ్వానితుడిగా ఏజే శేఖర్ను ఆంధ్రప్రదేశ్ ప్రభుత్వం నియమించిన విషయం తెలిసిందే. ఈ సందర్భంగా శేఖర్ శ్రీ వెంకటేశ్వర భక్తి ఛానల్తో ప్రత్యేకంగా మాట్లాడారు. శ్రీనగర్ టెంపుల్లో పదవి ప్రమాణం చేసుకున్నాను. లోకల్ అడ్వైజరీ కమిటీ చైర్మన్గా పదవి ప్రమాణం చేసుకున్నాను. ఈరోజు పొద్దున 3:30 నుంచి శుభ్రవాదం స్టార్ట్ అయ్యి తోమల అర్చన మన కుండలు ఎట్లు జరుగుతుందో అన్ని ఇటు జరుగుతూ ఉంది. ఈరోజు మొదలు పుర్రాసి మొదలు శనివారం కాబట్టి ఇక్కడ ఎక్కువ జనాలు ఈరోజు ఉన్నారు. సో వీళ్ళ అరేంజ్మెంట్స్ కానీ పోలీసు లోకల్ పోలీసు బాగా హెల్ప్ చేస్తూ ఉన్నారు. భగవంతుని ఆశీస్సుల్లో ఈరోజు అన్నీ చక్కగా జరిగింది. పరిశుభ్రతకు పెట్టింది పేరు తిరుమల క్షేత్రం. అందుకే తిరుమల తిరుపతి దేవస్థానం కేంద్ర ప్రభుత్వం నుంచి స్వచ్ఛ తిరుమల అవార్డును అందుకుంది. ఈ నేపథ్యంలో ఈ నెల 30వ తేదీ నుంచి తిరుమల శ్రీవారి సాలకట్ల బ్రహ్మోత్సవాలను నవనవోన్మేషంగా నిర్వహించడానికి టీటీడీ ఏర్పాట్లు చేస్తోంది.
ఈ క్రమంలో తిరుమల పరిశుభ్రతలో కీలక పాత్ర పోషించే టీటీడీ ఆరోగ్య శాఖ బ్రహ్మోత్సవాలు భక్తులకు సేవలు అందించడానికి ముందస్తు కార్యాచరణను రూపొందించింది. గరుడ సేవ రోజున భక్తులకు 5 లక్షల వాటర్ బాటిళ్లను పంపిణీ చేయడానికి టీటీడీ ఆరోగ్య శాఖ అధికారి డాక్టర్ ఆర్ రామనారాయణ రెడ్డి శనివారం దాతలతో సమావేశం నిర్వహించారు. బ్రహ్మోత్సవాల్లో భక్తులకు ఎటువంటి ఇబ్బందులు తలెత్తకుండా పరిశుభ్రతకు పెద్దపీట వేస్తూ పరిశుభ్రమైన చర్యలు తీసుకుంటున్నామని ఈ సందర్భంగా రామనారాయణ రెడ్డి శ్రీ వెంకటేశ్వర భక్తి ఛానల్కు వివరించారు. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడు శ్రీ వెంకటేశ్వర స్వామి బ్రహ్మోత్సవాలకి తిరుమల తిరుపతి దేవస్థానం ఆరోగ్య శాఖ సమాయత్తమైంది. మాకు కావాల్సినటువంటి మ్యాన్ పవర్ అయితేనేమి, మిషనరీ అయితేనేమి, మెటీరియల్ అయితేనేమి, సేవకులు అయితే కానీ దాదాపు 400 మందిని, అలాగే పారిశుద్ధ కార్మికులు అయితే కానీ 510 మంది, అదే గరుడ సేవ రోజు అయితే కానీ 1,065 మందిని మామూలుగా ఉన్నవారికన్నా ఎక్స్ట్రాగా చేసుకున్నాం. అలాగే ఇక్కడ ఉన్నటువంటి మన దగ్గర ఉన్నటువంటి మిషనరీ 130 మిషనరీకి వాటిని కూడా సర్వీస్ చేసి అన్ని డిపార్ట్మెంట్లోనూ అన్ని దగ్గరలో వాటిని డిప్లాయ్ చేసి వాళ్ళకు కూడా వాటిని హ్యాండిల్ చేసే మనుషులకు కూడా ప్రత్యేకమైన శిక్షణ ఇచ్చి పెట్టున్నాం. అలాగే దోమలు ఈగలు వాటి యొక్క బెడద లేకుండా కూడా వాటికి ప్రత్యేకంగా ఈసారి ఏర్పాట్లు చేస్తున్నాం. వాటికి ఈసారి ఆర్గానిక్ ఎకో ఫ్రెండ్లీ ఏజెంట్స్ అనేటివి కొత్తగా ఇంట్రొడ్యూస్ చేయడం జరిగింది. అలాగే ఈసారి యొక్క ప్రాముఖ్యత ఏంటంటే గార్బేజ్ ఫ్రీ, అలాగే ఓడర్ ఫ్రీ, బ్యాడ్ ఓడర్ లేకుండా గార్బేజ్ ఎవరికి కనిపించే భక్తులందరికీ కూడాను ఎక్కడ పడిన గార్బేజ్ ఎప్పటికప్పుడు తీసేస్తూ అంటే దుర్వాసన ఎక్కడ కానీ లేకుండా చేయడం అనేది ఈసారి ప్రత్యేకంగా మేము ఏర్పాట్లు చేస్తున్నాము. అలాగే వాటర్ వసతిని దాతల ద్వారా మా ప్రత్యేక అధికారి ధర్మారెడ్డి సారు దాదాపు 5 లక్షల వాటర్ బాటిల్స్ అరేంజ్ చేస్తున్నారు. ఆ వాటిని కూడా పంచడానికి 5 డిస్ట్రిబ్యూషన్ ఎంట్రీ పాయింట్స్ దగ్గర సపరేట్ వాటర్ బూత్స్ని కూడా రెడీ చేసి పెట్టున్నాము. ఓం నమో వెంకటేశాయ. తిరుపతిలోని జాంబవంత ప్రతిష్ఠిత శ్రీ కోదండరామస్వామి వారి ఆలయంలో శ్రీ సీతారామ లక్ష్మణుల తిరుచ్చి సేవ వేడుకగా జరిగింది. ప్రతి శనివారం ఈ ఆలయంలో తిరుచ్చి ఉత్సవాన్ని నిర్వహించడం ఆనవాయితీ. ఇందులో భాగంగా శనివారం సాయంత్రం బంగారు తిరుచ్చిపై సీతారామ లక్ష్మణుల ఉత్సవమూర్తులను కొలువుదేర్చి పట్టు వస్త్రాలు, స్వర్ణాభరణాలు, వర్ణమయ పుష్పాలతో శోభాయమానంగా అలంకరించి కొలువుదీర్చారు. అనంతరం మంగళ వాయిద్యాల నడుమ ఆలయ 4 మాడ వీధుల్లో స్వామివారి తిరుచ్చి ఉత్సవాన్ని నిర్వహించారు. భక్తులు సీతారామ లక్ష్మణులను దర్శించుకుని పునీతులయ్యారు. తిరుపతిలోని అలిపిరి పాదాల మండపం గోవిందనామ స్మరణలతో మారుమ్రోగింది. తిరుమలకు కాలినడకను వెళ్లే భక్తులు ముందుగా అఖిలాండం వద్ద కొబ్బరికాయలు కొట్టి కర్పూర హారతులు వెలిగించారు. ఆపై పాదాల మండపం శ్రీ వెంకటేశ్వరుడి సేవలు తరించారు. స్వామివారి పాదాలతో ప్రదక్షిణలు చేసి మంగళాకారుడి ఆశీస్సులు అందుకున్నారు. ఇక మహిళలు పిండి ముగ్గులు, నేతి దీపాలను వెలిగించి మొక్కులు తీర్చుకున్నారు. అనంతరం మెట్టు మెట్టుకు పసుపు కుంకుమలను అద్దుతూ శ్రీనివాస గోవిందాన్ని కీర్తిస్తూ తిరుమలకు పయనమయ్యారు. కామధేను వాహనంపై శ్రీ కాణిపాక వరసిద్ధి వినాయకుడి దివ్య దర్శనం భక్తులను మంత్రముగ్ధులం చేసింది. గజపుష్పమాలల స్వర్ణాభరణాలతో వెలిగిపోతున్న శ్రీ విఘ్నాధిపతి సిద్ధిబుద్ధి సమేతుడై తిరుచ్చిపై కొలువుదీరి ఆలయ ప్రదక్షిణగా ఊరేగారు. అనంతరం పుష్పతోరణాలు, రంగురంగుల ఆహ్లాదకర అలంకరణలతో ఏర్పాటు చేసిన కామధేనువు వాహనంపై స్వామి అమ్మవారిని కొలువుదీర్చిన అర్చకులు మంగళహారతులు సమర్పించి స్వామివారిని ఆలయ వీధుల్లో ఊరేగించారు. భక్తులు జయ జయ ధ్వానాలు చేస్తూ కళా ప్రదర్శనలతో కాణిపాక శ్రీ వరసిద్ధి వినాయకుడి వాహన సేవలో పాల్గొని తరించారు. పుస్తకం ప్రపంచాన్ని మనకు పరిచయం చేసే ఓ చక్కని స్నేహితుడు. ఆ పరిచయం సనాతన ధర్మ మార్గమైతే సమాజ హితానికి దోహదకారమవుతుంది. ఇదే మార్గాన్ని పాఠక లోకానికి అందించేందుకు టీటీడీ అవలంబిస్తున్న విధానమే టీటీడీ ఆధ్యాత్మిక గ్రంథాల ప్రచురణలు. ఇందుకోసం ప్రత్యేకంగా ఏర్పాటైనదే టీటీడీ ప్రచురణల విభాగం. మరి ఆ సన్మార్గాన్ని మనము కూడా పరిచయం చేసుకుందాం. సనాతన ధర్మ ప్రచారాన్ని విస్తృతం చేయడంలో తిరుమల తిరుపతి దేవస్థానం ఎన్నో విధానాలను అనుసరిస్తోంది. మరెన్నో విజయవంతమైన కార్యక్రమాలతో భక్తులకు చేరువవుతోంది. ఆధునిక సాంకేతిక పరిజ్ఞానాన్ని అందిపుచ్చుకుని తద్వారా సేవారంగంలో తనకు తానే సాటి అని టీటీడీ ఎన్నో సందర్భాల్లో రుజువు చేసింది. ఈ క్రమంలోనే హిందూ ధర్మ ప్రచారం కోసం
తిరుమల తిరుపతి దేవస్థానం పెద్ద ఎత్తున ఆధ్యాత్మిక గ్రంథాలను ప్రచురిస్తోంది. ఇందులో భాగంగానే 2011 ప్రచురణల విభాగాన్ని ప్రత్యేకంగా ఏర్పాటు చేశారు. ప్రత్యేకించి చిన్నారులు, యువకులు, మహిళలు, వృద్ధులు, విద్యావంతులతో పాటు సామాన్యులకు కూడా ఉపయుక్తంగా ఉండేలా గ్రంథ ప్రచురణలకు రూపకల్పన చేసింది టిటిడి ప్రచురణల విభాగం. తిరుమల శ్రీవారిని దర్శించుకోవడానికి వివిధ ప్రాంతాల నుంచి వచ్చే భక్తుల కోసం టిటిడి తెలుగుతో పాటు సంస్కృతం, కన్నడం, తమిళం, హిందీ, ఇంగ్లీష్ భాషల్లో గ్రంథాలను ప్రచురించింది. 150కి పైగా గ్రంథాలను ప్రచురించడానికి రూపకల్పన చేశారు. 2018 జరిగిన శ్రీవారి బ్రహ్మోత్సవాలు, తిరుచానూరు అమ్మవారి బ్రహ్మోత్సవాల్లో 40 కొత్త పుస్తకాలను ముద్రించి శ్రీవారి భక్తులకు చేరువ చేసింది. ఈ గ్రంథాల్లో కవిత్రయ విరచిన శ్రీ మదాంధ్ర మహాభారతం, బమ్మరపోతన రచించిన శ్రీ మహాభాగవతానికి 30 పండితులచే వ్యాఖ్యానాలను రాయించి ముద్రించడం జరిగింది. తిరుమల క్షేత్ర మహాత్మ్యం, శ్రీవారి అవతార విశేషాలు, స్వామివారికి జరిగే కైంకర్యాలు, ఉత్సవాలు, ఊరేగింపులు తదితర విషయాలను తెలియజేస్తూ తిరుమల క్షేత్ర దర్శిని గ్రంథమాలను రూపకల్పన చేసి ఇప్పటికే 12 గ్రంథాలను ప్రచురించింది. హిందూ ధర్మవ్యాప్తికి విశేషంగా కృషి చేసిన భగవద్భక్తుల చరిత్రను భావితరాలకు తెలియజేయాలనే సంకల్పంతో బ్రహ్మమొక్కటే అనే శీర్షికన ఒక గ్రంథమాలను రూపకల్పన చేసి ఇప్పటికే 10 పుస్తకాలను ప్రచురించి వెలుగులోకి తీసుకువచ్చింది. ఇక చిన్నారులకు మహనీయులు, ఆదర్శ పురుషుల జీవిత చరిత్రలను పరిచయం చేస్తూ శ్రీనివాస బాలభారతి పేరిట 50కి పైగా పుస్తకాలను ఆంగ్ల, హిందీ భాషల్లోకి అనువదించి ప్రచురించారు. తిరుమల క్షేత్ర మహాత్మ్యాన్ని తెలియజేయాలనే ఉద్దేశంతో సాధు సుబ్రహ్మణ్య శాస్త్రి రచించిన తిరుపతి వెంకటేశ్వర అనే గ్రంథాన్ని శ్రీవారి భక్తుల్లో విశేష ఆదరణ పొందిన హరికొలువు, సిరికొలువు, బ్రహ్మోత్సవ వైభవం లాంటి గ్రంథాలను తెలుగు, తమిళం, హిందీ, కన్నడ భాషల్లోకి అనువదించి ముద్రించే కార్యక్రమం శరవేగంగా కొనసాగుతోంది. శ్రీ వెంకటాచల మహాత్మ్యం గ్రంథాన్ని పునఃముద్రణ చేయించి అందుబాటులోకి తీసుకువచ్చారు. హైందవ ధర్మానికి మూలకందాలైన భారత భాగవతాలను, తెలుగు ప్రజలకు శ్రీ మదాంధ్ర మహాభారతం 18 పర్వాలను 15 సంపుటాల్లో ముద్రించి 1000 రూపాయలకే ప్రజలకు అందుబాటులోకి తీసుకువచ్చారు. ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లోని జిల్లా గ్రంథాలయాలకు టిటిడి ప్రచురణల విభాగం ముద్రించిన గ్రంథాలను, పుస్తకాలను 2 ప్రతులను ఉచితంగా అందజేస్తున్నారు. అలాగే ఆంధ్రప్రదేశ్, తెలంగాణ, కర్ణాటక, తమిళనాడు రాష్ట్రాల్లోని విశ్వవిద్యాలయాలలోని గ్రంథాలయాలు, ప్రాచ్య పరిశోధన సంస్థలకు ఉచితంగా ఈ పుస్తకాలను అందజేస్తున్నారు. ఇప్పటికే 104 ఆధ్యాత్మిక పుస్తకాలను ఉచితంగా పంపిణీ చేశారు. ఓం నమో వెంకటేశాయ. కృతయుగంలో నృసింహావతారం, త్రేతాయుగంలో రామావతారం, ద్వాపరయుగంలో కృష్ణావతారం, కలియుగంలో వెంకటేశ్వరావతారం. ధర్మస్వరూపుడైన రాముడు, కృష్ణుడు వెంకటేశ్వర స్వామిగా ఆవిర్భవించారు. ఆ వెంకటేశ్వర స్వామి యొక్క ధర్మతత్వాన్ని, ధర్మస్వరూపాన్ని ప్రచారం చేయటం, పరిరక్షించటం అనేది తిరుమల తిరుపతి దేవస్థానం యొక్క ప్రధాన కర్తవ్యం. అందులో భాగంగా తిరుమల తిరుపతి దేవస్థానం కొన్ని సంవత్సరాలుగా, లేక కొన్ని దశాబ్దాలుగా పుస్తక ప్రచురణ, ఆధ్యాత్మిక పుస్తక ప్రచురణ, గ్రంథ ప్రచురణ అంటే స్వామివారి తత్వాన్ని లేక హిందూ ధర్మతత్వాన్ని గూర్చి చెప్పినటువంటి గ్రంథాలు, రామాయణ, మహాభారత, ఉపనిషత్ గ్రంథాలు ఏవైతే ఉన్నాయో వాటిని మొత్తం దేశవ్యాప్తంగా ఆయా భాషలలోకి తీసుకువెళ్ళటం అనేది చేస్తూ ఉన్నది అనాదిగా. ఈ ప్రచురణ విభాగంలో ఇటీవలనే వ్యాస భారతాన్ని దేవనాగరి లిపిలోను, తెలుగు లిపిలోను ప్రచురించి వీటిని విడుదల చేయడం జరిగింది. ముఖ్యంగా ఇక్కడ గమనించవలసిన అంశం ఏంటంటే, కేవలం వ్యాస భారతాలే కాకుండా టీటీడీ ప్రచురించినటువంటి అన్ని పుస్తకాలు, ఇటీవల కాలంలో బ్రహ్మోత్సవాలకి విడుదల చేసినటువంటి అన్ని గ్రంథాలని తెలుగు రాష్ట్రాలే కాకుండా తమిళనాడు, కర్ణాటక రాష్ట్రాల్లో ఉన్నటువంటి తెలుగు విభాగాలతో కూడినటువంటి ప్రసిద్ధమైన, గుర్తింపు పొందినటువంటి గ్రంథాలయాలకి దేవస్థానం తన సొంత ఖర్చులతో ఉచితంగా పంపించడం కూడా జరిగింది. ఈ కార్యక్రమాన్ని శాశ్వత ప్రాతిపదికన రాబోయే కాలంలో కూడా ప్రతి పుస్తకాన్ని పంపించడం జరుగుతుందని తెలియజేయటానికి సంతోషం.
భాగ్యనగరం ఆధ్యాత్మిక శోభతో దర్శనమిచ్చింది. భాద్రపద మాసాన్ని పురస్కరించుకుని నగరంలోని పలు ఆలయాలు ఆధ్యాత్మిక ధార్మిక కార్యక్రమాలతో శోభిల్లాయి. తిరునిలయంలో శ్రీ పద్మావతి అమ్మవారికి స్నపన తిరుమంజనాన్ని నిర్వహించారు. పలు ఆలయాల్లో స్వామివార్లకు ప్రత్యేక పూజలు చేశారు. ఆ విశేషాల సమాహారం మీకోసం. హైదరాబాద్ తిరునిలయంలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయ ప్రాంగణంలో శ్రీ పద్మావతి అమ్మవారికి విశేష అభిషేకం జరిగింది. పాలు, పెరుగు, తేనె తదితర పవిత్ర ద్రవ్యాలతో అమ్మవారిని అభిషేకించారు. అనంతరం పసుపు, చందనం, పరిమళభరిత పూలమాలలు, తామర పూలతో అలంకరించి పాంచరాత్రాగమ రీతిలో సహస్రధారల నడుమ అర్చక స్వాములు మంగళ వాయిద్యాలు, వేద పఠనం నడుమ శాస్త్రోక్తంగా తిరుమంజన సేవ నిర్వహించి మంగళ హారతులు సమర్పించారు. భక్తులు శ్రీ పద్మావతి అమ్మవారి తిరుమంజన సేవలో పాల్గొని తరించారు. అలాగే ఫిలిం నగర్లోని దైవ సన్నిధానంలో భక్తుల కల్పవల్లిగా దర్శనమిస్తున్న శ్రీ దాసాంజనేయ స్వామివారు ఆధ్యాత్మిక శోభతో దర్శనమిచ్చారు. విశేషమైన రోజు కావడంతో శక్తిశాలి దాసాంజనేయ స్వామిని విశేష ఆభరణాలు, పుష్పమాలలతో సర్వాంగ సుందరంగా అలంకరించి శతనామార్చనలు చేశారు. మంగళ హారతులు సమర్పించి దర్శన భాగ్యం కల్పించారు. భక్తులు స్వామిని దర్శించుకుని అభయప్రదానం పొందారు. అలాగే హైదరాబాద్ నల్లకుంటలోని శ్రీ శృంగేరి శంకరమఠం కళ్యాణ మండపంలో బ్రహ్మశ్రీ పుదుక్కోట గోపాలకృష్ణ భాగవత స్వాముల వారి 128వ జయంతి ఉత్సవాలు ఘనంగా జరిగాయి. తొలుత ఆలయ అర్చకులు మహాగణపతి హోమంతో ఉత్సవాలను ప్రారంభించారు. అనంతరం జయంతి ఉత్సవ కమిటీ ఆధ్వర్యంలో శ్రీ రామానంద సరస్వతి స్వాముల వారిని, శ్రీ నరసింహన్ భాగవతార్ మరియు ఇతర భాగవతులకు మంగళ వాయిద్య సహిత పూర్ణ కుంభ స్వాగతం పలికారు. ఆపై భక్తులు విష్ణు సహస్రనామాలను పారాయణం చేశారు. అనంతరం శ్రీ గోపాలకృష్ణ భాగవత స్వామి వారికి ఘనంగా పూజలు నిర్వహించారు. భక్తులు అత్యంత భక్తి శ్రద్ధలతో భజనలు చేసి తన్మయులయ్యారు. ఇక ఏదులాబాద్ గంగపుత్ర సంఘం ఆధ్వర్యంలో రంగారెడ్డి జిల్లా అబ్దుల్లాపూర్ పేట మండలం చిన్న రవారాల గ్రామంలో కొలువైన శ్రీ గంగమ్మ తల్లికి విశేష అభిషేకం జరిగింది. అమ్మవారి ఆలయ వార్షికోత్సవంలో భాగంగా పలు రకాల విశేష ద్రవ్యాలతో అమ్మవారిని అభిషేకించారు. తరువాత ప్రత్యేకంగా అలంకరించి కుంకుమార్చనలు చేశారు. భక్తులు ఈ ఆధ్యాత్మిక కార్యక్రమాల్లో పాల్గొని గంగమ్మ తల్లిని దర్శించుకుని ఒడిబియ్యాన్ని సమర్పించారు. అనంతపురం జిల్లా బుక్కరాయ సముద్రం మండలం ముసలమ్మ కట్టలో కొలువైన శ్రీ శనీశ్వర ఆలయం దివ్యంగా శోభిలింది. భాద్రపద మాసాన్ని పురస్కరించుకుని శ్రీ శనీశ్వర స్వామికి తైలాభిషేకాలు నిర్వహించారు. వివిధ సుగంధ భరిత పుష్పమాలలతో అలంకరించి కుంకుమార్చనలు చేశారు. ఆ తరువాత ప్రత్యేక పూజలు నిర్వహించి మంగళహారతులు సమర్పించారు. భక్తులు స్వామివారిని దర్శించుకుని సన్నిధికి ఎదురుగా నువ్వుల నూనెతో దీపాలను వెలిగించి మొక్కులు తీర్చుకున్నారు. అలాగే పెనుగొండ మండలం మరూరు గ్రామంలో వెలిసిన పురాతన శ్రీ ఆంజనేయ స్వామివారి ఆలయంలో భాద్రపద మాస పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా వేకువజామునే స్వామివారికి వివిధ మంగళ ద్రవ్యాలతో పంచామృత అభిషేకాలు నిర్వహించారు. సింధూరం, కవచాలు, పుష్పమాలలతో శోభాయమానంగా అలంకరించి అర్చనలు చేశారు. ధూపదీప నైవేద్యాలను సమర్పించి దర్శన భాగ్యం కల్పించారు. భక్తులు వాయునందనుని దర్శించుకుని అభయప్రదానం పొందారు. మహబూబ్ నగర్ పట్టణంలోని శ్రీ సంతోషి మాత అమ్మవారి ఆలయం ఆధ్యాత్మిక శోభతో దర్శనమిచ్చింది. భాద్రపద మాసాన్ని పురస్కరించుకుని ఆలయంలో సంతోషి మాత వ్రతాలను నిర్వహించారు. ఈ సందర్భంగా ఆలయ ప్రాంగణంలో మండపాలను ఏర్పాటు చేసి శ్రీ సంతోషి మాత చిత్రపటాలను కొలువుదీర్చారు. ఆ తరువాత వేద మంత్రోచ్చారణల నడుమ అర్చకుల ఆధ్వర్యంలో సంతోషి మాత వ్రతాలను శ్రద్ధా భక్తులతో ఆచరించారు. మహిళలు ఈ వ్రతాల్లో పాల్గొని శ్రీ సంతోషి మాత కృపా కటాక్షాలకు పాత్రులయ్యారు. అలాగే మహబూబ్ నగర్ లోని శ్రీ పంచముఖాంజనేయ స్వామి ఆలయంలో ఉపాలయంగా భాసిల్లుతున్న శ్రీ వెంకటేశ్వర స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. భాద్రపద మాసాన్ని పురస్కరించుకుని వేకువజామునే స్వామివారికి ప్రత్యేక ఉపచారాలు జరిపారు. పట్టు వస్త్రాలు, స్వర్ణాభరణాలతో చక్కగా అలంకరించి మంగళహారతులు సమర్పించారు. భక్తులు స్వామివారిని దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు. తూర్పుగోదావరి జిల్లా తుని పాత బజారులో వెలిసిన శ్రీ వెంకటేశ్వర స్వామివారి ఆలయం భక్తజన శోభితంగా దర్శనమిచ్చింది. విశేషమైన రోజు కావడంతో ఆలయంలో స్వామివారిని తులసి మాలలతో ప్రత్యేకంగా అలంకరించారు. తరువాత శ్రీవారికి పుష్పార్చనలు చేసి ధూపదీప నైవేద్యాలు సమర్పించారు. దేదీప్యమానంగా దర్శనమిచ్చిన స్వామివారిని భక్తులు దర్శించుకుని ఆశీస్సులు అందుకున్నారు.
రంగారెడ్డి జిల్లా ఎల్బీ నగర్ లో వెలసిన శ్రీ ప్రసన్న ఆంజనేయ స్వామి దేవస్థానంలో స్వామివారు దివ్యంగా దర్శనమిచ్చారు. భాద్రపద మాసాన్ని పురస్కరించుకుని శ్రీ ప్రసన్న ఆంజనేయ స్వామి వార్లకు అభిషేకం జరిపారు. తరువాత వడమాల పూజ, సింధూర పూజ, తమలపాకులతో అర్చనలు చేశారు. భక్తులు ఈ పూజల్లో పాల్గొని స్వామివారిని దర్శించుకుని అభయ ప్రదానం పొందారు. విశాఖ జిల్లా పాయకరావుపేట బృందావనంలో కొలువుదేరిన దుర్గాలమ్మవారి రాట ఉత్సవం ఆధ్యాత్మిక భరితంగా జరిగింది. ఈ సందర్భంగా అమ్మవారి రాటకు పసుపు కుంకుమలతో అలంకరించారు. తరువాత నవధాన్యాలు సమర్పించి అమ్మవారి ఉత్సవాలకు రాట పూజ చేశారు. భక్తులు ఈ పూజల్లో పాల్గొని అమ్మవారిని సేవించుకున్నారు. ఇక వివిధ ప్రాంతాల్లో జరిగిన సాంస్కృతిక కార్యక్రమాల సమాహారాన్ని కళానీరాజులను వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై శనివారం సాయంత్రం ప్రదర్శించిన వేణుగానం ఆద్యంతం భక్తులను అలరించింది. బెంగళూరుకు చెందిన ఏ రాజకుమార్ బృందం శ్రావ్యంగా పలికించిన వేణుగాన కచేరి శ్రీవారి భక్తులకు వీణులు విందు చేసింది. ఇక తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు సుమారు 76,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. సాధారణ సర్వదర్శనం భక్తులు 29 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం గరిష్ట ఉష్ణోగ్రత 31 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 23 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.